ސަރުކާރުގެ 20 ވަނަ ރައްޔިތުން މަޖިލީހުގަ އަޅުމެންނަށް ބަހުސްކޮށްލަން، ބަޖެޓަކަށް ބަހުސްކޮށްލަން ލިބޭ ފުރަތަމަ ދުވަސް. މި ބަޖެޓު އަޅުމެންނަށް ހާއްސަވެގެން ދަނީ ފުރަތަމަ ބަހުސަށް ވީތީއެއް ނޫން. މި ބަޖެޓު އަޅުމެންނަށް ހާއްސަވެގެން ދަނީ މާޒީން ސުރެ ބަޖެޓު މި މަޖިލީހަށް ހުށައެޅުމުން އައި ގޮތަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާ، ރައްޔިތުންނަށް އުއްމީދުތަކެއް ގެނެސްދޭ ބަޖެޓެއް ގޮތުގަ މި ބަޖެޓު އެކުލަވާލެވިފަ ވާތީ. މާޒީއަށް ބަލާލާއިރު އަޅުމެންނަށް ބަޖެޓް މަޖިލީހަށް އަންނައިރުގަ ފެންނަމުން ދަނީ އެކަކު ކޮށްފަ އިންނަ ކަމަކަށް އަނެކަކު ކުޑަކުޑަ ބަދަލެއް ގެނެސްގެން ބަޖެޓު ހަދާލާފަ ފޮނުވާ މަންޒަރު. މިގޮތުން ރަށެއްގެ ބަނދަރު ހިއްކަން 20 ރުފިޔާ ޖަހާފަ އިންނަމަ އެތަން 5 ރުފިޔާ އިތުރުކޮށްލާފަ 25 ރުފިޔާއަށް ހަދާލާފަ މި މަޖިލީހަށް ބަޖެޓްތައް ހުށައަޅަމުން އައިސް ވަނީ. އެއީ ކަމުދާ ގޮތެއް ނޫންކަމަށް ބައްލަވާ، ދިވެހިންގެ އުއްމީދުތަކާ ގުޅޭ ގޮތަށް ބަޖެޓް ފަރުމާކޮށްދެއްވާ މި މަޖިލީހަށް ފޮނުވާދެއްވި ކަމަށްޓަކާ ސަރުކާރުގެ މާލީ ހުރިހާ އިދާރާތަކަށް މިއަދު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދާދި މިދާކަށް ދުވަހުގެ ރެއެއްގަ މާލޭގެ ސަރަހައްދެއްގަ ކުރީގެ ރައީސަކު ވާހަކަ ދައްކަމުން ވިދާޅުވި އަޑު އަޅުގަނޑު އެހިން. އަޅުގަނޑު ބަލާކަށް ބޭނުމެއް ނޫން އެތާގަ ތިބީ ބަނގްލަދޭޝް މީހުންތޯ، ދިވެހިންތޯ، ކިތައް މީހުންތޯއޭ. އަޅުގަނޑު ހަމަ އަޑުއަހާލީ އެ ރައީސް ދެއްކެވި ވާހަކަ. ވިދާޅުވި، މިއަދު މި މަޖިލީހުގަ މި ބަހުސްކުރެވޭ ބަޖެޓު ސަރުކާރުން ފޮނުވާފަ އޮތީ، ހުށަހަޅާފަ އޮތީ ގަވާއިދާ ހިލާފަށޭ، ގާނޫނު އަސާސީއާ ހިލާފަށޭ. ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާއިން ލާޒިމް ކުރާ ކަމެއް މި ދައުލަތުގެ ބަޖެޓު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅުން. އެ މާއްދާގެ ށަވިޔަނީގަ ވެސް ވާހަކަތަކެއް ބަޔާން ކުރޭ، ނޫނުގަ ވެސް ބަޔާން ކުރޭ. ށަވިޔަނީގަ ބަޔާން ކުރަނީ، ބަޖެޓުން ހަރަދު ކުރަން ވާނީ މި މަޖިލީހުން ފާސްކޮށްދިން މިންވަރަކަށޭ، އެއާ އެއްވަރަށޭ. ނޫނުގަ ބަޔާން ކުރަނީ ބަޖެޓުން ހަރަދު ކުރަން ވާނީ އެ ކަނޑައެޅިފައި ކަމަކަށޭ، އެ ކަނޑައެޅިފައި މިންވަރަކަށޭ. އަޅުމެން ބަލާލަމާ ހިނގާ މާޒީގަ އަމަލު ކުރީ އެހެންތޯ؟ ފާއިތުވެދިޔަ 5 އަހަރުގަ އަމަލުތައް ގެންގުޅުނީ އެގޮތަށްތޯ؟ އަޅުމެންނަށް 19 ވަނަ މަޖިލީހުގެ މި ތަޅުމުން ތިޔަ ރިޔާސަތުން އަޑުއިވެމުން ދިޔަ ގާނޫނު އަސާސީއާ ޚިލާފަށް ބަޖެޓުން އަމަލު ކުރަމުން ގެންދާ ވާހަކަ އޭރުގެ ސަރުކާރުން. އޭރުގެ ރިޔާސަތުގަ އިންނެވީ އެ ސަރުކާރުގެ އެންމެ ޝަރަފުވެރި، އެންމެ ސެހެންސާހު ފަރާތް، އަދި ރައީސް ނަޝީދު. ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދެވި، ސަރުކާރުން ބަޖެޓުން ހަރަދު ކުރަމުން ގެންދަނީ ސީދާ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފަށޭ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ހަމަ ރައީސް ސޯލިހަށް ދަންނަވާލަން ބޭނުން ވަނީ، މަނިކުފާނުގެ ސަރުކާރުގަ ގަވާއިދާ ޚިލާފަށް ބަޖެޓުން ކަންތައްތަކެއް ކުރެވިފަ ހުރީތީވެ، މިއަދު ވެސް އެހެން ވެދާނެ ކަމަށް ހީފުޅު ކުރައްވާ އެ ވާހަކަތައް އާއްމު ތަންތާގަ ދެއްކެވުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫނޭ. ދިވެހި ގިނަ ރައްޔިތުން އަދި މި މަޖިލީހުގެ އިއްޒަތްތެރި ގިނަ މެމްބަރުން ވެސް އެ ހަނދާންތަކެއް އަދި ނުނެތޭ. މަދު ބަޔަކަށް ހަނދާން ނެތިގެން އެ ވާހަކަ ދެއްކެވިޔަސް، ދިވެހިރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ ހިތްތަކުގަ އެދުވަހު ކަންތައްތައް ވެގެން ދިޔަ ގޮތް ހަނދާން އެބަހުރި. އެދުވަހު ތިޔަ ރިޔާސަތުން ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދެވި، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ މިސްރާބު ނުކިއްސަރު މިސްރާބަކުން ދަތުރުކުރާ ވާހަކަ ތަކުރާރުކޮށް އަސަރާއެކު ވިދާޅުވަމުން ގެންދެވި. އެހެންނަމަވެސް، އެ ވާހަކަތައް އަޑު ނާއްސަވާ، އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް، ބޭނުންވާ ބީދަޔަކަށް، އެދުވަހު ގައުމުގެ އިޤްތިޞާދީ ހާލަތު ގެންދިޔުމުގެ ނަތީޖާ މިއަދު އަޅުމެން މި ކުރިމަތިލަނީ އެ ނަތީޖާއަށް. އިއްޒަތްތެރި ރައީސް، ކޮވިޑް-19ގެ އާލަމީ ވަބާ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ކަމީ އަޅުމެން އެންމެން ދަންނަ ހަގީގަތެއް. އެކަން ގަބޫލު ނުކުރާ އެއްވެސް ދިވެހި ރައްޔިތަކު ނޫޅޭނެ. އެ ވަބާ ދިވެހި ގައުމަށްވެސް ކުރިމަތިވެގެން ދިޔަ. އެ ވަބާގެ ނުރައްކާތެރި ބިރުވެރި ރަޖާ ދިވެހި ގައުމުގަ އެޅިގެން ދިޔަ ހިނދު، އޭރު ސަރުކާރުގަ ތިއްބެވި މަތިފަޑީގެ އެންމެން އެ ރަޖާގަނޑު ދަށަށް ވަނީ އޭރު ގައުމުގެ ތިޖޫރީ ވެސް ހިފާގެން. އެއްބަޔަކު ތިބީ ތިޖޫރިއަށް ބޯލާގެން، އަނެއްބަޔަކު ތިބެނީ މިދެންނެވި ކޮވިޑް-19ގަ ލެގިލާގެން. އެކަން ވެގެންދިޔައީ އެބޭފުޅުން ކުރަން ބޭނުންވި ޚިޔާނާތާ ވައްކަމަށް ވަރަށް ބޮޑު މަގެއް ފަހިވެގެން ދިޔަ ކަމަކަށް. ކޮވިޑް-19ގަ ހިލޭ އެހީގެ ގޮތުގަ 8.7 ބިލިއަން އެމެރިކާ ޑޮލަރ، މިލިއަން، 8.7 ބިލިއަން ދިވެހި ރުފިޔާ ލިބުނު. ޚަރަދު ކުރީ 4 ބިލިއަން. ބާކީ 4 ބިލިއަނަށް ވެގެން ދިޔަ ގޮތެއް މިއަދުވެސް މާލީ ހިސާބުތަކުން ފެންނާކަށް ނެތް. މި ހަގީގަތްވެސް އަޅުމެން މިއަދު ގަބޫލު ކުރަން ޖެހޭ. ކޮވިޑް-19ގެ އާލަމީ ވަބާގަ ދިވެހި ނިކަމެތި ރައްޔިތުންގެ ފުރާނަތައް ސަލާމަތްކުރަން 75 ވެންޓިލޭޓަރު ގަންނަން ދުބާއީ ކުންފުންޏަކާ ހަވާލު ކުރެވުނު ވާހަކަ އަޅުމެން އަޑުއެހިން. ދިވެހި ދައުލަތަށް ލިބުނީ 10އެއް، ހަތަރެއް ތީނީ ހަލާކުވެފަ ކަމަށް ވަނީ. ބާކީ ވީ ހިސާބެއްވެސް ނޭނގެ. 2018 ވަނަ އަހަރު ނިމުނު އިރު، އޭރުގެ އޮތް ސަރުކާރު ވެރިކަމުން ފައިބައިގެން ދިޔައިރު، ދިވެހިރާއްޖޭގެ ރިޒާވުގަ 817.89 މިލިއަން އެމެރިކާ ޑޮލަރު ހުރި. ދިވެހިރާއްޖޭގެ ސޮވަރިން ފަންޑުގަ 189 މިލިއަން ޑޮލަރު ހުރި. މިދެންނެވި ބައްދަލުވުމުގަ ރައީސް ސޯލިހު ވިދާޅުވި އަޑު އެހިން އެއްވެސް އެއްޗެއް ނެތޭ، 2018 ވަނަ އަހަރު ނިމުނު އިރު. އެމަނިކުފާނަކީ ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަވެސް މާލިއްޔަތުގެ އެއްވެސް އެއްޗެއް ނެތްކަމަށް ވިދާޅުވެ، ޖެހިގެން އައި މަހުގަ އުތުރުގެ ރަށެއްގަ، އަޅު ހަނދާންވަނީ ހޯރަފުއްޓޭ، ވިދާޅުވި ކުރީގެ ރައީސް، ނޫ، ނޫ، މާފް ކުރައްވާ، ހުވާކުރި ރަސްމިއްޔާތުގަ 700 އެތައް މިލިއަން ޑޮލަރެއް ހުރި ވާހަކަ ވިދާޅުވެފަ، ހޯރަފުށީގަ ވިދާޅުވަނީ އެއްވެސް އެއްޗެއް ނެތޭ. އެ އަޅުމެން ހައިރާނެއް ނުވޭ. ދެތާ ދެގޮތަށް ދެވާހަކަ ދެއްކުމަކުން އެއީ ފަހަރުގަ ވެދާނެ ކަމެއް ހަމަ. އިއްޒަތްތެރި ރައީސް، ސަރުކާރު 5 އަހަރުގެ ދައުރެއް ނިންމާފަ ދިޔައިރު އަޅުމެން މިއަދު މި އަޑުއަހަނީ 200 ބިލިއަން ރުފިޔާ ޚަރަދު ކުރި ވާހަކަ. 200 ބިލިއަން. 64 ބިލިއަން ރުފިޔާގެ ދަރަނި އުފެއްދި ވާހަކަ. ބަލާލަމާ ހިނގާ ކުރި މަސައްކަތް. ގަބޫލު ކުރަން އަތޮޅުތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންގެ އިހުސާސްތަކަށް ބައްލަވާ ބައެއް ކަންތައްތައް ކޮށްފަ، ނިންމާފަ، ބައެއް ކަންތައްތައް ފައްޓާފަ ހުރި. ނުއަގުގަ އެ ކުރެވޭ އަގަށްވުރެ ޑަބަލް އަގު ބޮޑުކޮށް. މިއަދު މި ކުރިމަތިލަނީ އެ ކަންތައްތަކުގެ ނަތީޖާއަށް، އެ ދަތިތަކަށް. އެ ދުވަހު ބަޖެޓް ފޮތް އެބޭފުޅުން ގެންނަނީ މި މަޖިލީހަށް ބަނދަރުތައް ކުރަހާގެން، ރަށްތަކުގެ ނަންތައް ޖަހާގެން. އެކަންކަން ހާސިލުވެފަ އިންނަމަ ހަމަ ޔަގީނުން ވެސް މިއަދު މި ބަހުސްގަ އަޅުގަނޑު ދައްކާނެ ވާހަކައެއް ނޯންނާނެ. އަޅުގަނޑު ދާއިރާގެ ތިން ރަށުގެ ރައްޔިތުންގެ ހުރިހާ އިހްސާސްތަކެއް ކަހަލަ ގޮތަކަށް ވޭތުވެދިޔަ މާޒީގަ ބަޖެޓްތަކުގަ ހިމަނާ މި މަޖިލީހަށް ގެނެވި ފާސް ކުރެވިފަ ވަނީ. އެހެންނަމަވެސް އޭގެން ހާސިލް ކުރެވުނީ ކިހާވަރެއްތޯ މިއަދު އެ ރައްޔިތުންނަށް އިހްސާސް ކުރެވޭނެ. ރަނގަޅު ކަމެއް ކޮށްފަ އޮތްކަމަށް ވާނަމަ، އެކަން ގަބޫލު ކުރުމުގެ ހިތްވަރު ހަމަ ޔަގީންވެސް އަޅުގަނޑު ހުންނާނެ. ނިމިދިޔަ ސަރުކާރުގަ އޭރުގެ މި މަޖިލިސް މި ދާއިރާ ތަމްސީލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރުގެ އިހުލާސްތެރި ބުރަ މަސައްކަތުން، ވަރަށް ބުރަ މަސައްކަތުން ބައެއް ކަންތައްތައް އެބަހުރި ތިން ރަށުގަ ކުރެވިފަ. ބައެއް ޕްރޮޖެކްޓްތައް ފެށި ނިންމާފަ، އަނެއްބައި ޕްރޮޖެކްޓްތައް ނުނިމި އެބަހުރި. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ މެމްބަރު އަޙްމަދު ޙަލީމަށް މިއަދު ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިއަދު މި ބަހުސަށް، މި ބަޖެޓަށް ބަހުސް ކުރާއިރު، އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ މި މަޖިލީހުގެ ރިޔާސަތުގަ އިއްޒަތްތެރި ރައީސް އިންނެވުން. އެ މި ދަންނަވާލަނީ މިތާގަ އެންމެ ބޮޑަށް ދެކެވޭ އެއް ވާހަކަޔަކީ، މި ފޮތުގަ ހިސާބު އަކުރު ނެތް ވާހަކަ، ހިސާބު އަކުރުތައް ޖަހާފަ ހުރިލެއް ކުދި ވާހަކަ، އެ ކިޔަން ނޭނގޭ ވާހަކަ، މަދު ވާހަކަ. ދިވެހިރާއްޖޭގެ މި ބަރުލަމާނީ ހަޔާތުގަ އެންމެ ފަހުން ނެގުނު ސިޔާސީ އެންމެ ބޮޑު ޓެސްޓު. ދެފަޅިން ވެސް ހިސާބު ޖެއްސެވި. އެފަޅީގެ ޓީޗަރު ވެސް ޖެއްސެވި، އަޅުގަނޑުމެންގެ ޓީޗަރު ވެސް ޖެއްސެވި. އެފަޅީގެ ޓީޗަރު އަޅުގަނޑު ހަނދާންވަނީ ވިދާޅުވީ، 57 މާކްސް އެކޮޅަށް ލިބޭ. އަޅުގަނޑުގެ ޓީޗަރު ވިދާޅުވީ، 37 ސަމްތިން އަޅުގަނޑު ހަނދާންވަނީ 40އަކަށް ނާރާނެ. 40އަށް އެރިތޯ؟ ނާރާ އިނގޭތޯ. އެހެން ހިސާބު އެ ޖަހަން ބޭނުން ގޮތަކަށް ސީދާ ހިސާބު ޖެހުމުގެ ގާބިލުކަން މިއަދު އޮތީ މި ޓީމުގަ. ރިޔާސަތުގަ އިންނެވީ އަޅުގަނޑުމެންގެ އަސްލު ޓީޗަރު ހިސާބު. ހިސާބާ އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ. އިއްޒަތްތެރި ރައީސް، ދެން މި ބަޖެޓަށް ބަހުސްކޮށްލާއިރު އަޅުގަނޑަށް ލިބޭ އަނެއް ހިތްހަމަ ޖެހުމަކީ، ހަމަ މި ދެންނެވިހެން އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނެވީމަ، 19 ވަނަ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނެވީ އިއްޒަތްތެރި ރައީސް ފަދަ ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހު އެނގޭ ދިވެހި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އެބޭފުޅާ ތަކުރާރުކޮށް އަސަރާއެކު ދައްކަމުން ދިޔަ ވާހަކަތައް އަޑު ނާހާ ރައްޔިތުންގެ ތިޖޫރީގަ ދަތް އަޅަމުން ގެންދިޔައީ. އޭގެ ނަތީޖާ ކުރިން އިޝާރާތް ކުރިހެން މިއަދު މި ގައުމު މި ކުރިމަތިލަނީ. އެދުވަހު އަޅުގަނޑު ހިތަށް އަރަނީ ރައީސް ނަޝީދު އެ އާދޭސް ނުކުރި ނަމަ، މިއަދު އަޅުގަނޑުމެން ތިބޭނެ މި ހިސާބު ބާއޭ. އެ އަޅުގަނޑު ޔަގީންކަން އެބައޮތް މިއަދު އަޅުގަނޑުމެން ފާސް ކޮށްފަ މާދަމާ މި ހަވާލުކުރާ ފައިސާއިން ޚިޔާނާތް ވުމުގެ ފުރުސަތު އިއްޒަތްތެރި ރައީސް ނުދެއްވާނެ. އެ އިއްޒަތްތެރި ރައީސްގެ ޒިންމާއެއް މި މަޖިލީހުގެ ޒިންމާއެއް އެކަން ބެލުން. މި މަޖިލީހަށް ގާނޫނު އަސާސީން ލާޒިމުކޮށްފަ އޮތީކީ ގާނޫނު ހެދުމެއް ނޫން. ހަމަ އެއާ ވިދިގެން އެބަ ފާރަވެރިވުން. އެ އަޅުގަނޑު ހިތުން ގާނޫނު ހެދުމާ އެއްވަރަށް އަޅުމެން ކުރަން ޖެހޭ ކަމެއް. ފާރަވެރިވުމަށް ބަލާއިރު އެންމެ ބޮޑު ފާރައެއް ވާން ޖެހޭ ކަމަކީ މި ފައިސާ، މި ފާސްކުރެވޭ ފައިސާ، މި ދިވެހި ރައްޔިތުންގެ ފައިސާ، އަޅުމެންގެ ދަރީންގެ ދަރީންގެ ފައިސާ. މި ފައިސާއިން އިސްރާފެއް ވެސް ނުކުރެވޭނެ. މި ފައިސާއިން ވައްކަމެއް ވެސް ނުކުރެވޭނެ. މި ފައިސާ ނާޖާއިޒު ގޮތުގަ ބޭނުންކޮށްގެން ނުވާނެ. އެކަން ވަރަށް ރަނގަޅަށް އިއްޒަތްތެރި ރައީސް ކުރިއަށް މިއޮތް އަހަރުތަކުގަ ކަށަވަރު ކުރާނެ ކަމާމެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ސަބްސިޑީގެ ވާހަކަ ދެކެވެނީއަކީ މިއަދަކު ނޫން. މި ރާއްޖޭގެ ވެރިކަން ކުރި ހުރިހާ ބޭފުޅުން ވެސް ދައްކާ ވާހަކައެއް. ހުރިހާ ވެރިން ވެސް ދައްކަވާ ވާހަކައެއް. އާސަންދައިން ވައްކަން ކުރާ ވާހަކަ، ނަހަމަ ގޮތުގަ ސަބްސިޑީތައް ދޭ ވާހަކަ. އެހެންނަމަވެސް އެކަމާ ކުޅެން ނުކެރެނީ އެބޭފުޅުންގެ ސިޔާސީ މުސްތަގުބަލަށް ހުރަހެއް އެޅިދާނެތީ. އަޅުމެންގެ ރައީސް ބެއްލެވިއްޔަކީ ސިޔާސީ ގޮތުން ލިބެން އޮތް މަންފާޔަކަށް ނޫން. މި ގައުމު ސަލާމަތް ކުރަން. ގައުމެއް ނެތި ކޮން ސިޔާސީ ކަމެއްތޯ އޮންނާނީ؟ ގައުމު އިސްކޮށް، ދިވެހި ނިކަމެތި ރައްޔިތުން އިސްކޮށް ފެށި މަސައްކަތުގެ މިއަދުގެ ނަތީޖާއަކީ އަޅުމެންނަށް އެބަ ފެނޭ، ﷲ އިރާދަކުރެއްވީތީ، އަޅުމެންނަށް، އަޅުމެންގެ މި ގައުމުގަ ދިރިއުޅޭ ދިވެހި ލޮބުވެތި ރައްޔިތުން ޒަމާނުއްސުރެ ދެކެމުން އައި ގިނަ ހުވަފެންތަކެއްގަ އަޅުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި ފަސް އަހަރު ކުލަޖެއްސިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ފާސްކުރާ ބަޖެޓަކީ މާދަމާޔަށް ހަމައެކަނި ވިސްނާގެން ފާސްކުރާ ބަޖެޓެއް ނޫން. ފާއިތުވެދިޔަ ސަރުކާރުން ތިމާގެ ފައިން ފެށިގެން އެއްފޫޓަށް ވިސްނާފަ، މިފަދަ މާލީ ބޮޑެތި ނިންމުންތައް ނިންމިޔަސް، އަޅުމެން މި މަސައްކަތް ކުރަނީ ގައުމު އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް މި ދަރަނިތަކުން ސަލާމަތްވެ، ހަމަ ނޭވާއެއްގަ ދަތުރުކުރެވޭނެ މިސްރާބަކަށް މި ބަޖެޓު ގެންދިޔުން. މީ ފުރަތަމަ ބަޖެޓު އަޅުމެން ބަހުސްކުރާ، އަޅުމެން އަދި ފާސްކުރަން ތައްޔާރުވާ. މި ބަޖެޓާ އެއްކޮށް ﷲ އިރާދަކުރެއްވިއްޔާ 2025 ވަނަ އަހަރު ނިމިގެން ދާނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިވެހިރާއްޖޭގެ ގިނަ ރައްޔިތުންނަށް ހިތްހަމަޖެހުމާ އަމާންކަން ލިއްބައިދެމުން. އިއްޒަތްތެރި ރައީސް، ކަންކަން ނިއުޅެމުން ފޮރޮޅެމުންދާ މި ހާލަތުގަ އަޅުމެންނަށް ދޫކޮށް ނުލެވޭނެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހުންނާނެ. އަޅުމެންގެ އިޤްތިޞާދީ ހާލަތު މިއަދު ކިތަންމެ ނާޒުކު ފައްތަރެއްގަ އޮތަސް، މި އިޤްތިޞާދީ ހާލަތު ހަމަމަގަށް އެޅުވުމަށްޓަކާ އަޅުމެން މި ކުރާ ދަތުރުގަ އަޅުމެންނަށް ބަލާ ނުގަނެވޭނެ ކަންތައްތަކެއް ހުންނަން ވާނެ. އަޅުމެންނަށް ގަބޫލު ނުކުރެވޭނެ ކަންތައްތަކެއް ހުންނަން ވާނެ. އަޅުމެންގެ މިނިވަންކަން، އަޅުމެންގެ އިސްތިގުލާލު، އަޅުމެންގެ ހަވާސާވެފަ ތިބި، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ ރާއްޖޭގަ ތިބި ނިކަމެތި ރައްޔިތުންނަށް ލިބޭ އެއްވެސް އާމްދަނީއެއް، އެބޭފުޅުންނަށް ލިބޭ އެއްވެސް އިނާޔަތަކާ ކުޅެގެން ނުވާނެ. އެއީ އަޅުމެން ކޮށްގެން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ގައުމުގެ ހާލަތު ކޮންމެ ގޮތަށް އޮތަސް އެއީ އެބޭފުޅުންގެ އިހުމާލެއް ނޫން. ގައުމުގަ ތިބި ވެރިކަން ކުރައްވާފަ ދިޔަ ބައެއް ވެރިންގެ އިހުމާލު އެއީ. އޭގެ އަދަބު އަޅުމެން ނިކަމެތި އެއްވެސް ރައްޔިތަކަށް ލިބިގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، ފާއިތުވެދިޔަ ސަރުކާރަށް މި ރާއްޖޭގެ ވެރިކަން ކޮށްލަން ލިބުނީ ސަރުކާރެއް ނިމި ދިޔަ ތަނުން. ގައުމުގަ ހަވާސާވެފަ ހުރި ވަރަށް ބޮޑެތި މައްސަލަތަކަށް ހައްލެއް ހޯދަދީފަ ވަނިކޮށް، ފަސޭހަ ވެރިކަމެއް ކޮށްލަން ލިބުނު. ހަމައެކަނި ފައިސާއިން ބެލިޔަސް އަޅުގަނޑު އިސްވެ މި ދެންނެވި އަދަދުތައް ބިލިއަނެއްހާ ދިވެހި ރުފިޔާ އެ ބޭފުޅުންގެ އަތުގަ ހަރަދުކޮށްލަން އޭރުގަ ހުރި. އެހެންނަމަވެސް މެނޭޖުކުރަން ނޭނގުމުގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެން މިތިބީ އޭރުގަ އުފެއްދި 64 ބިލިއަންއާ އެއްކޮށް 120 ބިލިއަނުން މިކޮޅުގަ ދަރަނި. އެހެންވީމަ މި ދަރަނިތަކާ އެއްކޮށްވެސް އަޅުމެން ކުރިއަށް ދާއިރުގަ އިސްވެ ދެންނެވިހެން އަޅުމެންގެ މަސްވެރިންނާ ޓެކްސީ ޑްރައިވަރުންނާ އަޅުމެން ނިކަމެތިންނަށް ދެމުން އަންނަ އާސަންދަ ފަދަ އެއްވެސް ކަހަލަ ސްކީމަކަށް އަސަރު ފޯރުވުމަކީ އަޅުގަނޑު ހިތުން އިއްޒަތްތެރި ރައީސްވެސް އަދި ގައުމުގެ ރައީސްވެސް ބަލައިގަންނާނެ ކަމެއް ނޫން. ދައުލަތުގެ ތިޖާރާތައް ހިންގަން މިއަދު ތިއްބެވި މާލީ ބައެއް ވެރިންނަށް ވެސް އަޅުގަނޑު އިލްތިމާސްކޮށްލަން ބޭނުން. އަޅުމެން މި ފާސްކުރާ ބަޖެޓުގަ މި ފާސްކުރާ ފައިސާއަށް ތިޔަބޭފުޅުން ވަރަށް ބޮޑަށް ސަމާލުވައްޗޭ. މިއަށް އިހުމާލު ނުވައްޗޭ. ދިވެހިރާއްޖޭގަ ޒަމާނުންސުރެ ތަފާތު މުއައްސަސާތައް އުފެދިފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ގޮއްސަ މިއޮތީ މިހާތަނަށް އައިރު، ދައުލަތުގެ ހަޒާނާއިން ވައްކަން ކުރި އެއްވެސް ފަރާތަކަށް، އެއްވެސް ފަރާތަކަށް ހަގީގަތުގަ އެކަށީގެންވާ އަދަބެއް ނުދެވި، އަދި ހަމަ އެހެންމެ ދައުލަތުން ގެއްލުނު ވަގަށް ނެގި އެއްވެސް ފައިސާއެއް އަނބުރާ އިއާދަ ނުކުރެވި. އެހެން މި ހާލަތު އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އެކަމަށްޓަކާ މިއަދުގެ ރައީސް އެދަނީ ގާނޫނަށް ގެންނަން ޖެހޭ ގިނަ ބަދަލުތައް ގެންނަމުން. ގާނޫނީ ދައުލަތެއްގެ ސިފަ ޖެއްސުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުން. އެކަންކަމަށް ވަގުތު ނަގާނެ. އެކަމަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، މާރުކޭޓުގަ އިންނަ ރިހާކުރު ފުޅި ވަގަށް ނަގާ މީހާއަށް އަދަބު ލިބޭ ކަމަށް ވަންޏާ، ދައުލަތުގެ ތިޖޫރިން ވައްކަން ކުރާ މީހުންނަށް އަދަބު ލިބޭ ފެންވަރަށް މިއަދު އަޅުގަނޑުމެންގެ ޖިނާއީ އަދުލުގެ ނިޒާމު ފައްކާވެފަ އެބަ ހުއްޓޭ އެ ފެންވަރަށް. ބިލެއްދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުވެސް ބަޖެޓް ފޮތް ބަލާލިން. ތިޔައިން އެއްވެސް ރަށެއްގެ ނަމެއް ނެތް ޖައްސަވާފައި. ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. އެހެންނަމަވެސް ތިޔަ ރައްޔިތުންގެ މިހާތަނަށް ހުރި ގިނަ ކަންބޮޑުވުންތަކަށް ބަޖެޓުން ހައްލު ގެނެސްދޭނެ މަގު އެބައޮތް. އެހެން ﷲ އިރާދަކުރެއްވިއްޔާ، ބިލެއްދޫ ދާއިރާގެ ތިން ރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މިއަދު ދޭން އޮތް ޔަގީންކަމަކީ، އަޅުގަނޑު މިތާ މި ހުންނަނީ ތިޔަ ރައްޔިތުންގެ ހައްގުގައި. ﷲ އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރުގެ ބަޖެޓް ހުށަހަޅާއިރު، އަޅުގަނޑު މިތާގަ ވާހަކަ ދައްކާނީ ކުރެވިފަ ހުރި ކަންތައްތަކެއް ހުރެމެ ބާކީ ކަންތައްތަކަށް. އެ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް އެބައޮތް. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މި އަޅުމެންގެ ލޮބުވެތި ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ދަންނަވާލަން ބޭނުން. މިއަދު މަނިކުފާނު ތިޔަ ފެށި ދަތުރުގަ އެއްވެސް މީހަކަށް ނުބައްލަވާ، ރައްޔިތުންގެ ފަޅީގަ ހުންނަވާގެން، ތިޔަ ވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް ވަޑައިގަންނަވާށޭ. ﷲ އިރާދަކުރެއްވިއްޔާ، ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރާ ކޮންމެ އަޅަކަށް ﷲ ބަރަކާތް ލައްވާ ކާމިޔާބު ދެއްވާނެ. އަދި ކޮންމެ ރައީސަކު ވެރިކަން ކޮށްފަ ދާއިރު، އެބޭފުޅަކު ގައުމަށް ދޫކުރައްވާނެ ލެގަސީއެއް. ފާއިތުވެދިޔަ ރައީސް ދޫކުރެއްވީ ކޮން ލެގަސީއެއްކަމެއް އަޅުގަނޑަކަށް ބުނެދޭކަށް ނޭނގެ. މި އަޅުގަނޑު އަހާލިން އަޅުގަނޑުގެ އަހު މި އަޅުގަނޑަކަށް ނޭނގެ ދާއިރާއެއް މި އާދެ، މި އަޅުގަނޑުމެން ބަޖެޓު މިއޮތީ ކޮންމެ ބޭފުޅަކަށް 15 މިނެޓު ކަނޑައެޅިފަ، 15 މިނެޓު ހަމަވެގެން ދިޔައީ. އެހެންވީމަ ދެން އިތުރަކަށް ވަގުތެއް ނުދެވޭނެ މި އެކު އަޅުގަނޑުމެންނަކަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރަށް. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފަރެސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަކީ 56.5 މިލިއަން ރުފިޔާ. އާމްދަނީއާ ހިލޭ އެހީއާ އެކު ލިބޭނެ ކަމަށް ލަފާ ކޮށްފައިވާ އަދަދަކީ 39.8 ބިލިއަން ރުފިޔާ. ޚަރަދުވާނެ ކަމަށް ލަފާކުރެވޭ އަދަދަކީ 49.2 ބިލިއަން ރުފިޔާ. އާދެ، މިއަހަރުގެ ބަޖެޓަކީ 56.6 މިލިއަން، އަޅުގަނޑަށް ދެންނެވުނީ 56.6 ބިލިއަން. އިނގޭތޯ؟ މި ބަޖެޓުގެ ޑެފިސިޓެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ މި ކުރެވެނީ 9.4 ބިލިއަން. އާދެ، މިއީ ފަހުގެ ތާރީހެއްގަ އެންމެ ކުޑަ ޑެފިސިޓް ބަޖެޓް. މިފަދަ ބަޖެޓެއް މަޖިލީހަށް ހުށަހަޅާ ދެއްވީތީ މިއަދުގެ ސަރުކާރަށާ ފިނޭންސް މިނިސްޓަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. މި ބަޖެޓުގައިވާ ކަންކަން ހާސިލު ކުރަނީ އާމްދަނީ އިތުރުކުރުމާއެކު ދައުލަތުގެ ހިންގުމުގެ ޚަރަދު ކުޑަކޮށްގެން. އެގޮތުން ޚަރަދު ކުޑަކުރުމުގަ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކަށް ރިއާޔަތް ކުރެވިފައިވޭ. އެފަދަ ދާއިރާތަކުން ދާއިމީ ހައްލު ބަޖެޓުގައި ހިމެނިފައިވޭ. އަދި ހަމައެހެންމެ ބޭރުގެ ހިލޭ އެހީ ފާއިތުވި އަހަރުތަކަށް ވުރެ ބޮޑުކަން ފާހަގަކުރެވޭ. މިކަމުން ދޭހަވެގެން ދަނީ ބޭރު ދުނިޔެއާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުން އިތުރަށް ހަރުދަނާވެގެން ކުރިއަރަމުން ދާކަން. އިއްޒަތްތެރި ރައީސް، ގެދޮރުވެރިކަމަށް ކުރެވުނު އެންމެ ބޮޑު ބަޖެޓު މީ. ގެދޮރުވެރިކަމުގެ ވައުދަކީ ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވައުދަށް ވެފަ، 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ އެކަމަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީފައިވާކަން ފާހަގަކުރެވޭ. ސީދާ ސަރުކާރުން ހިންގާ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުތަކަށް 1.5 ބިލިއަން ރުފިޔާ ބަޖެޓު ކުރެވިފައިވޭ. ގެދޮރުވެރިކަމުގެ ލޯނުގެ ގޮތުގަ 1 ބިލިއަން ރުފިޔާ އަދި އޭގެ އެހީގަ 2 ބިލިއަނާ 4 ބިލިއަނާ ދެމެދު ބޭންކްތައް މެދުވެރިކޮށް އިސްލާމީ އުސޫލުން ފަހިކޮށްދެވޭ. ގެދޮރުވެރިކަމުގެ މައްސަލައެއް ބަޖެޓުން އެޑްރެސް ކުރެވިފައި ވަނީ ހަމައެކަނި މާލޭ ސަރަހައްދަކަށް ނޫން. އަތޮޅުތެރޭ ރަށްތަކަށްވެސް މި ބަޖެޓުގަ އެޑްރެސް ކުރެވިފައިވޭ. މިއީ މިހާތަނަށް ގެދޮރުވެރިކަމަށް ހުށަހެޅޭ އެންމެ ބޮޑު ބަޖެޓު. ގެދޮރުވެރިކަމަކީ ނިސްބަތުން ރައްޔިތުންނަށް އެންމެ ބޮޑު ޚަރަދެއް ކުރަންޖެހޭ ކަމަކަށް ވެފަ، ބަޖެޓުން އެކަމަށް ހައްލު ހޯދާ ދެވިއްޖެ ކަމަށް ވަނީ ނަމަ، ރައްޔިތުންގެ އަތުގަ އެހެނިހެން ކަންކަމަށް ޚަރަދު ކުރާނެ ފައިސާ އިތުރުވެ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ޚަރަދު ކުޑަކުރުން، ސަބްސިޑީތަކުގެ އިސްރާފު ނިމުމަކަށް ގެންނަން އިސްލާހު ހުށަހަޅާފައިވޭ. މިހާރު އޮތް ނިޒާމުން ނިސްބަތުން ފަޤީރުންނަށް ސަބްސިޑީޒްގެ ގޮތުގަ ކުރެވޭ ޚަރަދަށްވުރެ ބޮޑީ މުއްސަނދިންނަށް ކުރެވޭ ޚަރަދު. ވެލްފެއާ ނިޒާމުގެ ތެރެއިން މުއްސަނދިންނަށް ކުރެވޭ ޚަރަދުތައް ނިމުމަކަށް ގެންނަން ހުށަހެޅިފައިވޭ. މީ މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ވަރަށް މުހިއްމު އިސްލާހީ ކަމެއްކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ސަބްސިޑީގެ ނިޒާމަށް ހުށަހެޅިފައިވާ އިސްލާހުން ސަބްސިޑީގެ ބޭނުންޖެހޭ ރައްޔިތު މީހާޔަށް ލިބިގެންދާނެ. އިސްރާފު ކުޑަކުރުމަށް ނުވަތަ ނައްތާލުމުން އެހީ ބޭނުންވާ ރައްޔިތު މީހާޔަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެހީވުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ސިއްހީ ދާއިރާއިން ގިނަ ކަންކަމެއް ބަޖެޓުގަ ހުށަހަޅާފައިވާ ކަމީ އުފާވެރި ކަމެއް. ރާއްޖޭގެ އެންމެ މީހުން ގިނަ މާލެ ސަރަހައްދުން ވިލިމާލެ އަދި ހުޅުމާލެއަށް ހޮސްޕިޓަލް އިތުރުވުމާއި، ސްޕެޝަލިސްޓު ހޮސްޕިޓަލްތައް ގާއިމް ކުރުމުން ސިއްހީ ނިޒާމުގެ ޤާބިލުކަން އިތުރުވެގެންދާނެ. އަދި ރާއްޖެއިން ބޭރަށް ސިއްހީ ގޮތުން ކުރަންޖެހޭ ޚަރަދު އިންތިހާއަށް ކުޑަވެގެން ދާނެކަން ފާހަގަކުރެވޭ. އިއްޒަތްތެރި ރައީސް، ތަރައްޤީގެ މަޝްރޫޢުތަކަށް ބަލާއިރު، 12.4 ބިލިއަން ރުފިޔާއާއި އެކު ތަރައްޤީއަށް އެންމެ ބޮޑު ހޭދައެއް ކުރާ ބަޖެޓު މި ބަޖެޓު ވެގެންދާނެ. ޕްރޮޖެކްޓްތަކަށް ބޭނުންވާ ފުރިހަމަ ބަޖެޓު ހިމަނާފަ ވުމުން ޕްރޮޖެކްޓްތައް ހުއްޓުމެއްނެތި ނިމޭނެ، އަދި ރައްޔިތުންނަށް އޭގެ ފަސޭހަ ލިބޭލެއް އަވަސްވެގެން ދާނެ. މީގެ ކުރިން އަޅުމެންނަށް ފެނިގެން ދިޔައީ ބަޖެޓުގަ އަދަދުތަކެއް ޖަހާ ނުނިމޭ ވަރަށް ހިމެނުމުގެ ސަބަބުން ބަޖެޓު އެ ޕްރޮޖެކްޓްތައް ދިގުލާ ގޮސް ބަޖެޓުން ކުރަންޖެހޭ ޚަރަދު އިންތިހާއަށް ބޮޑުވެގެން ދިޔުން، އޭގެ ނަތީޖާ އަޅުމެންނަށް ފެނިގެން ނުދާތަން. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރަށް ލަފާކޮށް، މި މަޖިލީހުން ހުށަހަޅާފައިވާ ބަޖެޓަކީ އުއްމީދީ ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބަޖެޓުން ހާސިލު ކުރުމަށް ކަނޑައަޅާފައިވާ ކަންކަމަކީ، މިއަދުގެ ރައީސް، ރައީސް ޑޮކްޓަރު މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ވަޑައިގެން، އެ ރަށްރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެކަންކަން ހާސިލު ކުރެއްވުމަށްޓަކާ ހިމަނުއްވާފައިވާ ކަންކަން. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓާ ބެހޭ ގޮތުން ބަހުސް ކުރަމުން ދާއިރު، ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ހަގީގަތާ ޚިލާފަށް ވާހަކަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ދައްކަމުން ދާތީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވޭ. ޚާއްޞަކޮށް ބަޖެޓުގަ އަދަދުތަކެއް ޖަހާފަ ނުވާ ކަމަށް މި ވިދާޅުވާ ވިދާޅުވުމަކީ މީ ކަނޑައެޅިގެން ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ ދައްކާ ވާހަކަތަކެއް. އާދެ، އިއްޒަތްތެރި ރައީސް، ކޮންމެ މެމްބަރަކަށްވެސް މިހާރު މި ފޮތް ލިބިވަޑައިގެންފަ އޮންނާނެ. މި ފޮތުގަ ކަނޑައެޅިގެން ސިއްހީ ދާއިރާއަށް 8251 ބިލިއަން ރުފިޔާ، އޭގެ ތެރޭގަ ސިއްހީ ދާއިރާ ގުޅުންހުރި ހުރިހާ ކަމަކަށް ވަކި އަދަދުތަކެއް ޖަހާފަ އޮތްތަން އަޅުގަނޑަށް އެބަ ފެނޭ. ހަމަ އެއާއެކު ތައުލީމީ ދާއިރާއިން 6162 މިލިއަން ރުފިޔާ ޖަހާފަ އޮތްތަން އަޅުގަނޑަށް އެބަ ފެނޭ. އޭގެ ތެރޭގަ ދަރިވަރުންގެ ލޯން ސްކީމާ، ފްރީ ޑިގްރީ ޕްރޮގްރާމްތަކާ، ދަރިވަރުންނަށް ދެވޭ އެހީ، މިހެން ގޮސް ހަ ބަޔަކަށް ބަހާލެވިފަ އެބަވޭ. އަދި ހަމަ އެއާއެކު އިޖްތިމާޢީ ރައްކާތެރިކަމަށް މި ބަޖެޓުގަ ހިމަނާފަ ވާތީ އަޅުގަނޑަށް އެބަ ފެނޭ 3996 މިލިއަން ރުފިޔާ. އަދި އިޤްތިޞާދީ އަދި ސިނާއީ ކުރިއެރުމަށް ކުރާ ޚަރަދަށް އެބައޮތް 9049 މިލިއަން ރުފިޔާ. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ މި ބަޖެޓުގަ ހިމަނާފަވާ އަދަދުތަކެއް. މި އަދަދުތައް ނުފެނިގެން އަޅުމެންގެ މި ފްލޯގަ ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދައްކަވަމުން ދާތީ ހިތާމަ ކުރާތީ، އަޅުގަނޑަށް އެކަން ހަޖަމު ނުކުރެވޭތީ މި އަދަދުތައް ދަންނަވާލަނީ. ތިމާވެށި ރައްކާތެރިކުރުމަށް 2323 މިލިއަން ރުފިޔާ ހިމަނާފަ އެބަވޭ. ގެދޮރު އިމާރާތްކުރުމާ ޖަމާއަތުގެ ފައިދާއަށް ދެވޭ ޚިދުމަތް 5472 ރުފިޔާ. ދިފާއީ ކަންކަން ބެލެހެއްޓުން އަދި އަދުލު އިންސާފާ ހަމަހަމަކަން ޤާއިމްކުރުމަށް 6679. މިހެން ގޮސް ހުރިހާ ކަމަކަށް ރިއާޔަތް ކޮށްފަ ވާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. އިއްޒަތްތެރި ރައީސް، އަސްލު ވެގެން އުޅޭ ގޮތަކީ، ފާއިތުވި 5 އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ބައިތުލްމާލުން އެކި އަހަރުތަކުގަ 200 މިލިއަނެއްހާ ރުފިޔާ ބަޖެޓު ފާސްކޮށް ހުސްކޮށްލިއިރު، ދައުލަތުގެ އާމްދަނީއަށް އިތުރު އެއްވެސް އެއްޗެއް ނެތް، ނިމުނު މަޝްރޫއެއް ނެތް، ފަށާފަ ހުރި އެއްޗެއް ހުރި ގޮތަށް ހުރި. އޭގެ ބަދަލުގަ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ހުށަހަޅާ ފުރަތަމަ ބަޖެޓު ވެސް ރައްޔިތުންނަށް އެތަކެއް މަންފާތަކެއް ލިބިގެން ދާތަން ފެން ކައުންސިލްތަކަށް ދޭ ބްލޮކް ގްރާންޓުގެ ގޮތުގަ 2.1 ބިލިއަން ރުފިޔާ ޖަހާފަ ވާތަން. އަދި ހަމަ އެއާއެކު ބަޖެޓު ފޮތުގެ 232 ވަނަ ސަފުހާގަ ލިޔުއްވާފަ ވާތީ އަޅުގަނޑަށް އެބަ ފެނޭ ކައުންސިލްތައް ތަރައްގީ ކުރުމަށްޓަކާ 32 މިލިއަން ރުފިޔާ ޖަހާފަ ވާތަން. އާދެ، އިއްޒަތްތެރި ރައީސް، މަސްވެރި ސިނާއަތަށް ދާއިމީ ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ އަޅުމެން އުފާކުރާ ކަމެއް. ވޭތުވެދިޔަ ސަރުކާރުތަކުން އަޅުމެންނަށް ފެނިގެން ދިޔައީ މަސްވެރިކަމަށް ދިމާވާ މައްސަލަތައް ވަގުތީ ހައްލުތަކެއް ހޯދާ ދިނުމަށްފަހު މަޑުޖައްސާލާ ތަން. އެހެން ނަމަވެސް، މަސްވެރިންނަށް ދާއިމީ، ޚާއްޞަކޮށް އިންޑަސްޓްރިއަލް ފެންވަރެއްގަ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުވުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. އޭގެ ތެރޭގަ އަޅުގަނޑު އެންމެ އުފާކުރަނީ، އަޅުގަނޑުގެ ދާއިރާގަ ހިމެނޭ ފިޔޯރީގަ މަސް ފެކްޓްރީއެއް އެޅުމުގެ މަސައްކަތް މިއަދުގެ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާތީ. އާދެ، އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުން ހާސިލްވާތީ އަޅުގަނޑު އުފާކުރަނީ ރަތަފަންދޫ ކައުންސިލް އިދާރާ އެޅިގެން ދާތަން ފެންނާތީ. ރަތަފަންދޫ ހެލްތް ސެންޓަރު އެޅިގެން ދާތަން ފެންނާތީ. ރަތަފަންދޫގެ ޔޫތް ސެންޓަރު އެޅިގެން ދާތަން ފެންނާތީ. ރަތަފަންދޫގެ ބަނދަރު ވެސް ހެދިގެން ދާނެތަން ފެންނާތީ. އާދެ، ހަމަ އެއާއެކު ފިޔޯރީ ބަނދަރު، ފިޔޯރީ ބަނދަރަކީ މިދިޔަ ސަރުކާރުން ފަށާފައިވާ ބަނދަރެއް. އެހެން ނަމަވެސް، ދިރާސާތަކެއް އަޅުގަނޑަކަށް އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ ފިޔޯރީ ބަނދަރުގެ މަސައްކަތް ކޮށްފައިވަނީ ދިރާސާއެއް ހަދާގެން ކަމަށް. އެއީ، ދިރާސާއެއް ހަދާގެން ކުރެވޭ ކަންތައްތަކަކީ އޭގެ މަންފާ އެންމެ ފައިދާހުރި ގޮތެއްގަ ރައްޔިތުންނަށް ފޯރާނެ ކަންކަން. އެހެން ނަމަވެސް، އެ ބަނދަރަކީ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭ ގޮތަށް ހެދެމުންދާ ބަނދަރަކަށް ނުވާތީ، މިއަދުގެ ސަރުކާރުން އެ ބަނދަރުގެ ޑިޒައިން ބަދަލުކޮށްގެން، ފިޔޯރީ ރައްޔިތުންނަށް އެ ސަރަހައްދުގެ އެންމެހާ ރައްޔިތުންނަށް އެ ބަނދަރު އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރެވޭ ގޮތަށް މިހާރު ބަނދަރު ޑިޒައިން ކޮށްގެން މަސައްކަތް ކުރަމުން ދަނީ. އާދެ، މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރޭގަ ފިޔޯރީ ބަނދަރު ވެސް ހިމެނިގެން ކުރިޔަށް ދާނެތީ އަޅުގަނޑު އުފާކުރަން. އަދި ހަމަ އެއާއެއްކޮށް، 24 ގަޑިއިރަށް ފިޔޯރީގެ ސިއްހީ މަރުކަޒުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ގާއިމްކުރަންޖެހޭ ކަންތައްތައް މި ބަޖެޓުގެ ތެރެއިން ހާސިލުވެ، އެކަންކަން ކުރިޔަށް ގެންދެވޭނެތީ އަޅުގަނޑު އުފާކުރަން. ހަމަ އެއާއެއްކޮށް، ފަރެސްމާތޮޑާ ދަނޑުގެ މަސައްކަތަކީ ނިމިދިޔަ ސަރުކާރުން ރިޔާސީ އިންތިޚާބާ ކައިރިކޮށް ކޮނެފަ ބަހައްޓާފަ ޒިންމާވާނެ ފަރާތެއް ނެތްގޮތަށް ހުއްޓިފައި މަސައްކަތެއް. އެހެން ނަމަވެސް، މި ސަރުކާރުން އެ މަސައްކަތް މިހާރު ފަށާގެން، ޚާއްޞަކޮށް މިއަންނަ އަހަރުގެ ތެރޭގަ އެ މަސައްކަތް އެއްކޮށް ނިމި، ފަރެސްމާތޮޑާ ފުޓުބޯޅަ ދަނޑުން ބޭނުންކޮށްގެން ފަރެސްމާތޮޑާ ޒުވާނުންނަށް ކުޅެވޭނެ ތަން ފެންނާތީ އަޅުގަނޑު އުފާކުރަން. ހަމަ އެއާއެކު މި ބަޖެޓުން އަޅުގަނޑަށް އެބަ ފެނޭ ފަރެސްމާތޮޑާ ސިއްހީ މަރުކަޒު ވެސް ބޮޑުވެގެން ދާ ތަން. ހަމަ އެއާއެކު ފަރެސްމާތޮޑާ ޔޫތު ސެންޓަރަކީ ވެސް 2019 ވަނަ އަހަރު ކައުންސިލަށް ހުށަހަޅައިގެން ސަރުކާރުން ބިމެއް ހޯދާ އެ ހޯދި ގޮތަށް ބާއްވާފައި ހުސް ބިމެއް. އެހެން ނަމަވެސް، މި ބަޖެޓުގެ ތެރެއިން ފަރެސްމާތޮޑާ ޔޫތު ސެންޓަރު ވެސް އެޅިގެން ދާތީ އަޅުގަނޑު އުފާކުރަން. އާދެ، ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މަންފާ ކުރަނިވި ކަންތައްތަކެއް ހިމެނިގެން، ދިވެހިރާއްޖެ އާ އުސްމިންތަކަކަށް ގެންދިއުމަށްޓަކާ މިއަދުގެ ރައީސްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް ކާމިޔާބު ލިބޭނެ ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދިވެސް އެއްފަހަރު މިއަދުގެ ސަރުކާރަށާ ފިނޭންސް މިނިސްޓަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއި ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުޞަތު މި އަރުވަނީ މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އަންނަ އަހަރަށް ލަފާކޮށް ހުށަހަޅާފައިވާ ބަޖެޓަށް އަޅުގަނޑު މިއަދު ތެދުވެ މި ވާހަކަ ދައްކަނީ ވަރަށް އުއްމީދާއެކު. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ވިސްނުމަށް ވަރަށް ބޮޑަށް ބުރަވާ މުހިއްމު ދެ ދާއިރާއަކަށް އަޅުގަނޑު މި ބަހުސުގަ އަލިއަޅުވާލާނަން. ބޯހިޔާވަހިކަމާ އަޅުގަނޑުމެންގެ ގައުމީ ދަރަނި މެނޭޖް ކުރުމުގެ ސްޓްރެޓެޖީ އަދި އާމްދަނީ އިތުރުވާނެ ގޮތްތަކަށް. ދައުލަތުގެ ހަރަދު 2050 ވަނަ އަހަރަށް ހުށަހަޅާފައިވާ ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާ. އަދި ހަރަދަކީ 49.2 ބިލިއަން ރުފިޔާ. އަދި އަންދާޒާ ކުރާ އާމްދަނީއާއި ހިލޭ އެހީއަކީ 39.8 ބިލިއަން ރުފިޔާ. 2050 ވަނަ އަހަރަށް ސަރުކާރުން މި ހުށަހަޅާ ބަޖެޓަކީ ސަރުކާރުން އެކުލަވާލާފައިވާ އިކޮނޮމިކް ރިފޯމް އެޖެންޑާއާ ސަރުކާރުގެ މެނިފެސްޓޯ ތަންފީޒު ކުރަން ފެށުމުގެ ފުރަތަމަ މަރުހަލާ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ހުށަހަޅާފައިވާ އުއްމީދީ ބަޖެޓަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، 2050 ވަނަ އަހަރުން ފެށިގެން ތަންފީޒުކުރަން ރާވާފައިވާ އާމްދަނީ އިތުރުކުރުމުގެ ފިޔަވަޅުތަކާ ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކުގެ ސަބަބުން ޑެފިސިޓް ދަށްވެގެން އެބަދޭ. ފިސްކަލް ދެމެހެއްޓެނިވި ކަމާ ހަމަޔަށް ވާސިލްވުމަށް މަގުފަހިވާނެކަން މި ބަޖެޓުން ވަރަށް ބޮޑަށް އެބަ ޔަގީންކޮށްދޭ. 2050 ވަނަ އަހަރަށް ރާވާފައިވާ އާމްދަނީ އިތުރުކުރުމުގެ އަދި ހަރަދު ކުޑަކުރުމުގެ ސިޔާސަތުތަކުން 4850 މިލިއަން ރުފިޔާ އާމްދަނީ އިތުރުވެގެން އެބަދޭ މި ބަޖެޓުން. 7859 މިލިއަން ރުފިޔާ ހަރަދު ކުޑަކުރެވިގެން ދާތަން މި ބަޖެޓުން ފެނިގެން އެބަދޭ. އަންދާޒާ ކުރެވިގެން ދާ މި ކުޑަވެގެން ދާ 7859 މިލިއަން ރުފިޔާ ދަރަނި ކުޑަވެގެން ދާތަން އެބަ ފެނިގެން ދޭ އަޅުގަނޑުމެންނަށް. މިއީ ވަރަށް ބޮޑު ބަދަލެއް. އަދި މި ރިފޯމަކީ ދިވެހިން މިއަދު ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދިއުމަށްޓަކާ އަޅަންޖެހޭ ހަރުދަނާ ޒިންމާދާރު ފިޔަވަޅުތަކެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ބޯހިޔާވަހިކަމަށް ބަލާލާނަން. ގެދޮރުވެރިކަމުގެ ހުވަފެނަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ވަރަށް އަސާސީ ހުވަފެނެއް. އެއީ ހަމަޖެހުމާއި، އަމާންކަމާއި، ފާގަތި މުސްތަގުބަލެއްގެ ބިންގާ އެޅުމަށްޓަކާ ގަދަރުވެރި އާއިލާއެއް ބިނާކުރުމަށްޓަކާ ކޮންމެ ރައްޔިތަކަށްމެ ލިބިގެންވާ އަސާސީ ހައްގެއް. ނަމަވެސް، މިހާރު ކުރިމަތިވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަމުގެ ސަބަބުން ވަރަށް ގިނަ ދިވެހިންނަށް މި ހުވަފެނަށް ވަނީ ހިޔަނިއެޅިފަ. މީ މާޒީގަ ބަޔަކު ރައްޔިތުންނަށް އިހުމާލުވުމުގެ ހިތި ނަތީޖާ ހަރަދުތައް މިވަނީ އުފުލިފަ. މި ބަޖެޓުން މި ގޮންޖެހުންތަކަށް ހައްލު ލިބިގެން ދާތަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. 2050 ވަނަ އަހަރުގެ ބަޖެޓަކީ މި ސަރުކާރުން އެކުލަވާލާ ފުރަތަމަ ބަޖެޓު ކަމަށް ވާއިރުގަ، މި ބަޖެޓަށް ބަހުސްކުރަން އަޅުގަނޑަށް ފުރުސަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް ކަމަށް އަޅުގަނޑު ދެކެން. ސަރުކާރުން ވެފައިވާ ވައުދުތައް ބަހާލައިގެން ފެށުމަށްޓަކާ 3045.6 މިލިއަން ރުފިޔާ ޕީއެސްއައިޕީ ބަޖެޓުގަ ހިމަނާފަ އެބަވޭ. އެގޮތުން ސަރުކާރުން ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދުމަށް އަލަށް ފެށުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކަށް މިވަނީ 1500 މިލިއަން ރުފިޔާ. 2050 ވަނަ އަހަރަށް ބަޖެޓް ކުރެވިފަ މިވާ ބަޖެޓުގަ 1500 މިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަމަށް ބަޖެޓް ކުރެވިފަވޭ. ދެން މި ފޮތަށް ބަލާލާއިރުގަ މި ބަޖެޓް ފޮތް، މި ބަޖެޓް ފޮތުގަ 28 ވަނަ ޕޭޖް، 28 ވަނަ ޕޭޖުން ކުޑަކުޑަ ތަންކޮޅެއް އަޅުގަނޑު ކިޔާލިން. ކިޔާލިއިރުގަ މިތަނުގަ މި ބަޖެޓާ އިދިކޮޅަށް ވާހަކަ ދައްކާ ބައެއް ބޭފުޅުންގެ ވާހަކަތަކަށް ހައްލު ލިބިގެން އެބަދޭ. 2050 ވަނަ އަހަރު 695 ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް ޖުމްލަ ހަރަދުކުރާނެ ވަރު އެބަ ލިޔެފަ. ހިސާބު އަކުރުން ލިޔެފަ އޮތީ. 12,378.7 މިލިއަން ރުފިޔާ ހަރަދުކުރަން ވަނީ ރާވާފައި، 695 ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް. މީގެ ތެރޭގަ އަލަށް ފަށާ މަޝްރޫއުތަކަށް ހަރަދުކުރާނެ އަދަދުވެސް އެބަ ލިޔެފައި، 3045.6 މިލިއަން ރުފިޔާ. ދެން އެންމެ ބޮޑަށް ސުވާލު އުފައްދާ އެއްކަމަކީ، މިހާރު ކުރީގެ ސަރުކާރުން، އަޅުގަނޑު ވަރަށް ކިޔަން ބޭނުން ނުވާ ތަންކޮޅެއް ކުރީގެ ސަރުކާރު. އެކަމަކު ދެން އެ ސަރުކާރަކު ފަށާފަ ހުރި ޕްރޮޖެކްޓްތައް ހުއްޓާލަނީއޭ، އެ މަސައްކަތެއް ނުކުރާނޭ، އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުތަކަށް ހަދާފައި ފޮތެކޭ. ނޫން، މީގަ ވަރަށް ތަފްސީލުކޮށް މިއޮތީ ލިޔެފަ 396 މަޝްރޫއެއް ކުރިއަށް ދާކަމަށް، އެ މަޝްރޫއުތަކަށް ވެސް އޮވެ އަދަދެއް ޖައްސަވާ. 7121.5 މިލިއަން ރުފިޔާ ހިމަނާފައި އެބައޮތް. އެއީ މިހާރު ހިނގަމުންދާ 396 މަޝްރޫޢު ނިންމުމަށްޓަކާ. އަދި މީގެ ކުރިން ބަޖެޓުގަ ހިމަނާފަ ވީ ނަމަވެސް، އަމަލީ މަސައްކަތް އަދި ފެށިފަ ނުވާ، މީގެ ކުރިން ބަޖެޓުގަ ހިމަނާފަ މަސައްކަތް ނުފަށާ ހުރި 62 މަޝްރޫޢަކަށް ބޭނުންވާ އަދަދު ވެސް އެބަ ޖައްސަވާ. އެއީ 1112.3 މިލިއަން ރުފިޔާ. އެއީ ކުރީގަ ފަށަން ނިންމާފަ ނުފަށާ ހުރި ޕްރޮޖެކްޓްތައް. ފަށާފަ ހުރި ޕްރޮޖެކްޓްތަކަށް ހަރަދު ކުރާނެ ވަރުވެސް ލިޔެފަ އޮވޭ ހިސާބު އަކުރުން. އަދި ނުފަށާ ހުރި ޕްރޮޖެކްޓްތަކަށް ހަރަދު ކުރާނެ ވަރުވެސް މިއޮތީ މީގަ ލިޔެފަ. އެހެންވީމަ، އަޅުގަނޑަށް މި ބަޖެޓް މި ފާހަގަކުރެވެނީ މި އުއްމީދީ ބަޖެޓެއް ކަމަށް. އުއްމީދުން ފުރިގެންވާ ބަޖެޓަކަށް މިހެންވެ ފާހަގަ ކުރަން އަޅުގަނޑު. ދެން އަޅުގަނޑު ބަލާލާނެ ސިއްހީ ނިޒާމަށް. ސިއްހީ ހިދުމަތްތަކާ ސިއްހީ ބޭނުމަށް ގަންނަ ތަކެތީގެ އަގުތަކަށް އައިސްފައިވާ ބަދަލާ، އާސަންދަ ސްކީމްގެ ދަށުން ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށް ކުރާ ހަރަދު ފާއިތުވި 5 އަހަރުގެ ތެރޭގަ ވަނީ އެވްރެޖްކޮށް 9.2% ސައްތައިން އިތުރުވެފަ. އަދި އެންސްޕާއިން ކުރާ ހަރަދުތައް މި މުއްދަތުގެ ތެރޭގަ އަހަރަކު އެވްރެޖް 48.6 އިން ސައްތައަށް ވަނީ އިތުރުވެފަ. މިއަހަރުގެ ނިޔަލަށް އާސަންދައިގެ ތެރެއިން ކުރާ ހަރަދު 2287 މިލިއަން ރުފިޔާއަށް އަރާނެ ކަމަށް އެބަ އަންދާޒާ ކުރެވޭ. މެޑިކަލް ވެލްފެއާގެ ހަރަދު 393 މިލިއަން ރުފިޔާއަށް އަރާނެ ކަމަށް މިވަނީ ބެލެވިފަ. މީ އިއްޒަތްތެރި ރައީސް، ދެމެހެއްޓެނިވި ގޮތުގަ މި ނިޒާމްތަކުގެ މަންފާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް އޮތް ގޮންޖެހުމަކަށް މިވަނީ ފާހަގަކުރެވިފަ. މި ނިޒާމުގަ ހުރި އިސްރާފްތަކާ ޑަބަލް އަގުގަ ދޭ ހިދުމަތްތައް މުރާޖާކޮށް، ސިއްހީ ފަރުވާ ސަބްސިޑައިޒް ކުރުމަށް އަންނަ ގޮންޖެހުންތައް އިސްލާހު ވާންޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ބޭހުގެ އަގުތައް މުރާޖާ ކުރުމާ އަދި ކުދިކުދި ޝިޕްމަންޓްތަކުން ރާއްޖެއަށް ބޭސް ގެނައުން އެއީ ހަރަދު ބޮޑުވެގެން ވާ އެއް ސަބަބު. އަދި ބޭހުގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ ސަރުކާރުން ޔޫއެންޑީޕީއާ ގުޅިގެން ކުރިއަށްގެންދާ ބަލްކް ޕްރޮކިއުމަންޓް ޕްރޮޖެކްޓުގެ ދަށުން އެސްޓީއޯއިން އެތެރެކުރާ ބޭހުގެ އަގުތައް ކުޑަކުރުން މީ ސަރުކާރުން ރައްޔިތުންގެ އަތުން ދާ ހަރަދު ކުޑަކުރުމަށް އެޅުއްވި ވަރަށް ރަނގަޅު ފިޔަވަޅެއް. ސަރުކާރުން މެޑިކަލް ވެލްފެއާ ނިޒާމަށް ބަދަލުތައް ގެނައުމަށް ނިންމާފައިވާ ބަދަލުތަކަކީ މިކަމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއްކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދައުލަތުގެ ޕޭ ހާމަނައިޒޭޝަން މި ޕްރޮގްރާމްގެ ދަށުން ގަދަރުވެރި ލިވިން ވޭޖް، ދިރިއުޅުމުގެ ބޭނުންތަކަށް ފުދޭ މުސާރަޔަކާއި އިނާޔަތްތަކަށް ހެދުމަށް މަގުފަހި ކުރުމުގެ ގޮތުން 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ މިވަނީ 500 މިލިއަން ރުފިޔާ ހިމަނާފަ. މިއީ މިހާރުގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކުރުމަށް ދައުލަތުގެ މުވައްޒިފުންނަށް ލިބިގެންދާ ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. މި ބަޖެޓަކީ ހުރިހާ ބޭފުޅުންނަށްވެސް އުޖާލާ ބަޖެޓަކަށް ވެގެންދާނެ ކަމުގެ ޔަގީންކަން އޮވޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ ދަރަނި މެނޭޖްކުރުމުގެ ސްޓްރެޓެޖީ ވަނީ ވަރަށް ސާފުކޮށް ކަނޑައަޅާފަ. ފާއިތުވި ސަރުކާރުން ޒިންމާދާރުކަން ކުޑަ ގޮތެއްގަ ދަރަނި ނަގާ، ދައުލަތުގެ ހިސާބުތައް ނުބަލަހައްޓާ ހަރަދުކުރުމުގެ ސަބަބުން ގައުމުގެ ދަރަނި ބޮޑުވެ، އިޤްތިޞާދީ ހާލަތު ދަށަށް ގޮސްގެން 2023ގަ ރައްޔިތުންގެ ވޯޓަކުން ސަރުކާރު ބަދަލުވި ސަބަބު ކަމުގަ އަޅުގަނޑު ދެކެން. އޭގެ ތެރޭގަ ސަރުކާރުގެ ދަރަނި 123 ބިލިއަން ރުފިޔާއަށް އަރާފަ ވުން، ދަރަނި އަނބުރާ ދެއްކުމުގެ ހަރަދު އަހަރަކު 7 ބިލިއަން ރުފިޔާއަށް މިވަނީ އިތުރުވެފަ. އެކަމުގެ ސަބަބުން ކޮންޓްރެކްޓަރުންނަށް ދޭންޖެހޭ ފައިސާ ނުދެއްކި ގިނަވުން، ވިޔަފާރިތަކަށް ލިބެންޖެހޭ ފައިސާ ނުދިނުން، ޕްރައިވެޓް ސެކްޓާގަ ގިނަ ކުންފުނިތަކުގެ ވިޔަފާރި މިކަމުގެ ސަބަބުން ވަނީ ހުއްޓިފަ. ފަންޑު ކަށަވަރު ނުކޮށް، 39 ބިލިއަން ރުފިޔާގެ މަޝްރޫއުތައް ފަށާފަ ވަނީ ނުފުއްދޭ ވަރުން ވައުދުވުން، ވައުދުތައް ނުފުއްދުމުގެ ސަބަބުން ވޯޓުދޭ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ނާއުއްމީދުވެފަވީ. ކަނޑުފަޅުން ނުހިއްކާ ތަންތަނުން ގޯތީގެ ލިޔުން ދީފަ އެބަވޭ. ޒިންމާދާރު ވެރިކަމަކީ ދެމެހެއްޓެނެވި ތަރައްގީއާއި ރައްޔިތުންނަށް ހިދުމަތްކުރާ ސިޔާސަތުތަކަށް އިސްކަން ދީގެން ކަންކަން ކުރުން. އަދި ރައްޔިތުންނަށް އޮޅުވާނުލާ ހައްލު ހޯދަދިނުން. އަޅުގަނޑުމެން މި ބަޖެޓުން އެ ހައްލު އެބަ ހޯދަދެން. ދައުލަތުގެ ބަޖެޓް މެނޭޖްކުރުމުގެ ގޮތުން ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް އިސްކަންދޭ ތަރުތީބު މިވަނީ ވަރަށް ސާފުކޮށް މި ބަޖެޓުގަ ކަނޑައަޅާފަ. ސަރުކާރުގެ ސިޔާސަތުތައް ހާސިލްވާ މިންވަރާއި، ފިސްކަލް ޖާގަޔަށް ބަލައިގެން އިސްކަންދޭ ތަރުތީބަކުން ގެންދިޔުމަށް އިންތިޒާމްކޮށް ފަރުމާކޮށްފަވާކަމީ މި ބަޖެޓުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާސިލްކުރަން ބޭނުންވާ ދިވެހި ރައްޔިތުން އުއްމީދުކުރާ ތަޞައްވަރު ހާސިލްވާނެ ބަޖެޓެއްކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އިއްޒަތްތެރި ރައީސް. ރައީސް، އަޅުގަނޑުމެން މި ނޮވެމްބަރު 17ގަ މި ސަރުކާރަށް އެއްއަހަރު މި ފުރެނީ ޕްރިންޓަރަކުން ފައިސާ ޗާޕު ނުކޮށް، މި މެނޭޖް ކުރަނީ އަޅުގަނޑުމެން އަތުން ދެލި ހުސްވެގެނެއް ނޫން. އަޅުގަނޑުމެން މި ދަނީ މި ހަދާފަ ހުރި ބޮޑެތި ގޯސްތައް ހައްލުކުރުމަށް. ފައިސާ މެނޭޖްކުރަން ނޭނގޭ ބަޔަކަށް ގައުމެއް ނުހިންގޭނެ. ނަސީބެއް އަޅުގަނޑުމެން ބަރޯ ބަރޯޔަށް ފައިސާ އަޅައިގެން ތަކެތި ގަންނަން ކަންމަތީ ފިހާރަތަކަށް ދާން ނުޖެހި، މިކަން ރައްޔިތުން 2023ގަ ބަދަލުކުރިކަން. ނޫންނަމަ އަޅުގަނޑުމެން އެ ފައިސާ ޗާޕުކޮށްގެން އެ ބޮޑެތި ރުފިޔާތައް ބަރޯ ބަރޯޔަށް އަޅައިގެން ފިހާރަތަކަށް އެއްޗިހި ގަންނަން ދާން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި މި ސަރުކާރުގެ ވިޝަންއަކީ 2028 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އިގްތިޞާދު 10 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ އިގްތިޞާދަކަށް ހެދުމަށް ކަނޑައަޅުއްވާފައިވާ ވިޝަން ހާސިލްކުރުން. އެކަމުގަ އަޅުގަނޑާ އަދި އަޅުގަނޑާ އެކު މިވާ ރައްޔިތުން މަޖިލީހުގެ އެންމެ މެމްބަރުންގެ އެއްބާރުލުން ލިބޭނެ ކަމާމެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. ދިވެހިރާއްޖެއަށް އުޖާލާ މުސްތަޤްބަލް ހާސިލްކޮށްދިނުން އަދި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިން މި އަނދަވަޅުގަނޑުން ސަލާމަތްކުރުން އެއީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ. އިންޝާﷲ އަޅުގަނޑާ އަޅުގަނޑުގެ މަސައްކަތް އަދި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ވައްސަލާމް ޢަލައިކުމް. ދެއްވި ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު މި ފުރުޞަތު އަރުވަނީ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒަށް. އަޙްމަދު ރިޔާޒަށް ފުރުޞަތު އެރުމުގެ ކުރިން ދަންނަވާލަން ބޭނުން 11 ގަޑި 54ގަ މެންދުރު ނަމާދު ވަގުތު ޖެހޭނެ. އެހެންވީމަ ނަމާދު ވަގުތާއެކީގަ އަޅުގަނޑުމެން ޖަލްސާ މެދު ކަނޑާލާނަން، ކަނޑާލާ ދެން ފައްޓާނެ 1 ޖަހާއިރު. އެހެންވީމަ އެ ހިސާބަށް ވާހަކަ ގެންދެވިފައި ހިސާބުން ދެން އަނެއްކާވެސް 1 ޖަހާއިރު ފުރުޞަތު އަރުވާނެ ވާހަކަ ދަންނަވަމުން މިހާރު ވާހަކަފުޅު ކުރިއަށް ގެންދެވުމަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ސަރުކާރަކުން އެންމެ ފުރަތަމަ މި މަޖިލީހަށް ހުށަހަޅާ ބަޖެޓުގަ މި ވާހަކަ ދައްކާލަން، ބަހުސްކޮށްލަން ފުރުޞަތު ލިބުނީތީވެ އެކަމާ ހަމަ ވަރަށް އުފާކުރަން. އާދެ، އަޅުގަނޑަށް މިތަނުގަ ބަހުސް ކުރަމުންދާ އަޑު އަހަން އިންއިރު، އަޅުގަނޑަށް މި އިވޭ އަޑުތަކަކީ މި ބަޖެޓަކީ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ތައްޔާރުކޮށްފައިވާ ބަޖެޓެކޭ. އަދި މި ވާހަކަތައް ދައްކާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ، މި ބަޖެޓަކީ މީ ވަރަށް ތަފްސީލީ ބަޖެޓެކޭ. އަޅުގަނޑުގެ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް އެބައޮތް މި ބަޖެޓުގެ ވަރަށް ތަފްސީލީ ފޮތްތަކެއް ލިބިފަ. މީގަ ކަނޑައެޅިގެން ދިވެހިރާއްޖެއަށް ބޭނުންވާ ހުރިހާ ކަމެއްގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ލިޔެފަ އެބައޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ، އަޅުގަނޑު މި މަޖިލިސް ތެރޭގަ އަޅުގަނޑުގެ މި ސަރުކާރާ އިދިކޮޅަށް މި ބަހުސް ކުރަމުންދާ ބޭފުޅުން މި ދައްކާ ދޮގު ވާހަކަ އަޑު ނާއްސަވާށޭ. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް އޮތީ އުޖާލާ މުސްތަޤްބަލެކޭ. އަޅުގަނޑުމެންނަށް މި ބަޖެޓް ފޮތް ވަރަށް ތަފްސީލުކޮށް، ވަރަށް ހުރިހާ ކަންކަމެއް ވަރަށް ރަނގަޅަށް ފެންނަން ލިޔެފަ އެބަ ހުއްޓޭ. އާދެ، މިގޮތުން އަޅުގަނޑުގެ މި ބަޖެޓަކީ މިހާތަނަށް ދިވެހި ދައުލަތުން ކަނޑައަޅާފައިވާ އެންމެ ބޮޑު ބަޖެޓް. އެކަން އަޅުގަނޑު ފާހަގަކުރަން. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެންނަށް މި ބަޖެޓް ވެގެން ދާނީ، އަޅުގަނޑުމެންގެ ދިވެހި ލޮބުވެތި ރައްޔިތުން އުފާކުރަނިވި، އަޅުގަނޑު ދަންނަވާނެ ހަމަ އުފާކުރަނިވި މަތީ ފަންތިއަކަށް އަޅުގަނޑުގެ މި ޤައުމު ބިލްޑް ކުރުމަށްޓަކާ ތައްޔާރުކޮށްފައި ބަޖެޓެކޭ. މިގޮތުން މި ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އަދި ޚަރަދު ކުރެވޭނެ ކަމަށް ލަފާކުރެވެނީ 49.2 ބިލިއަން ރުފިޔާ. މީ މިހާތަނަށް ތައްޔާރުކޮށްފައި އެންމެ ކުޑަ ޑެފިސިޓް ބަޖެޓް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި މި ބަޖެޓުގެ ތަފްސީލަކަށް ދާ އިރު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަލާލަމާ ހިނގާ ދިވެހިރާއްޖޭގެ ތައުލީމީ ނިޒާމް. ތައުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މި ބަޖެޓުގަ ކަނޑައެޅިފައި އޮތް ފުދޭވަރުގެ ބޮޑު ބަޖެޓެއް. 6162 މިލިއަން ރުފިޔާ. މީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ތައުލީމު ހާސިލް ކުރަމުންދާ ކޮންމެ ދަރިވަރަކަށް 57,021 ރުފިޔާގެ މަގުން ކަނޑައެޅިފައިވާ ބަޖެޓެއް. މިހާ ތަފްސީލްކޮށް، އަޅުގަނޑުގެ މި ބަޖެޓް ފޮތް، މި ބަޖެޓް ތައްޔާރު ކުރެވިފަ މިވަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އިދިކޮޅު މެމްބަރުން ފާހަގަކުރަމުން މި ދަނީ، މި ބަޖެޓަކީ މި ތަފްސީލީ ބަޖެޓެއް ނޫނޭ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ މި އޮންނަނީ ބަޖެޓް އަޅުގަނޑުމެން ހުށަހަޅަން ޖެހޭނެ ވާހަކަ. ކޮންމެހެން ބަޖެޓް މި ފޯމެޓަކީ މި ވަކި ބަޔަކު ކުރީތީވެ އެގޮތަކަށް އޮންނަން ޖެހޭ އެއްޗެއް ނޫން. އެ އާ ގޮތަކަށް އާ ބަޖެޓެއް އާ ފޯމެޓަކަށް ތައްޔާރުކޮށްގެން ވެސް ދައުލަތަށް ބޭނުންވާ ފައިދާކުރަނިވި ކަންކަން ހިމެނޭ ގޮތަށް ބަޖެޓް އޮތުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ކަމެއް. މި ސަރުކާރުން މިފަހަރު މި ބަޖެޓް ހަދާފަ މިއޮތީ ވަރަށް ތަފާތު ގޮތަކަށް، ވޭތުވެދިޔަ އަހަރުތަކާ ޚިލާފު ގޮތަކަށް. އާދެ، ސިއްހީ ދާއިރާ ބަލާލިކަމުގަ ވިޔަސް، އަދި ތިމާވެށި ރައްކާތެރިކުރުން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ބަޖެޓުން ފާހަގަވެގެން ދަނީ، އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ބޮލަކަށް 6072 ރުފިޔާ އެބަ ޖެހޭ. މިގޮތަށް މިހާ ތަފްސީލުކޮށް މި ކަންކަން ރޭވިފަ ކޮށްފަ ހުރި އިރު، އަޅުގަނޑުމެންގެ ފަރާތްތަކުން، އަޅުގަނޑުމެންގެ އިދިކޮޅު ފަރާތްތަކުން މި ބަޖެޓާ ބެހޭ ގޮތުން އޮޅުވާލައިގެން ވާހަކަ ދައްކާތީވެ އެ ކަންބޮޑުވުން އަޅުގަނޑުގެ އެބަ އޮތް. އެންމެންގެވެސް މި ވާހަކަޔަކީ، ހުރިހާ ބޭފުޅުންގެވެސް މި ވާހަކަޔަކީ، މި ބަޖެޓުގަ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް ވަކިވެފަ ނެތް ވާހަކަ. ވަކި ރަށަކަށް ވަކި އަދަދެއް ޖަހާފަ ނެތް ވާހަކަ. މިކަންކަން ވަރަށް ކައިރިން ބެލި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާލާހެން އޮތީ، ވޭތުވެދިޔަ އަހަރުތަކުގަ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް އެކި ދާއިރާތަކުގަ ވަކިވަކިން ރަށްރަށަށް ކަނޑައަޅާ، އަދި ވަކި ސްކޫލްތަކަށްވެސް އަދި ވަކި ސިއްހީ ދާއިރާ ކަމުގަ ވީނަމަވެސް، ކަނޑައަޅާފަ އޮތްކަމުގަ ވީނަމަވެސް، އެކަންކަން ހިނގާފަ ހުރީކީ އެންމެ އެކަށީގެންވާ ރަނގަޅު ގޮތަކަށް ނޫނޭ. އެކަންކަން ހިނގާފަ އޮތީ ފޮތުގަ ލިޔެފަ އޮތް ގޮތް ނޫން އެހެން ގޮތަކަށް. މިސާލަކަށް އަޅުގަނޑަށް ކަނޑައެޅިގެން ދަންނަވާލަން ކެރޭ، އަޅުގަނޑުމެން އެބަ ތައްޔާރު ކުރާ ވަރަށް ތަފްސީލުކޮށް، އެއްދަންފަޅިއަށް ސްކޫލްތައް ބަދަލުކުރަން ބޭނުންވާ ހިނދު، އެ ރަށެއްގެ ސްކޫލަކަށް ބޭނުންވާ ކަންކަން. އެ ކަންކަން އެހެން އޮއްވަ އަޅުގަނޑުމެން މި ބަޖެޓް ހަދަނީ، އެ އެއްދަންފަޅިއަށް ސްކޫލް ބަދަލުކުރުމަށްޓަކާ މި ސްކޫލަށް ބޭނުންވޭ މިހާ ގިނަ ކަންކަން. މި ކަންތައްތައް ބޭނުންވޭ. އެގޮތަށް ބަޖެޓުގަ އަޅުގަނޑުމެން މި ހިމަނަނީ. އެހެން ނަމަވެސް، ބަޖެޓު ނިމިގެން އަޅުގަނޑާ ހަމަޔަށް ބަޖެޓު އަންނައިރު އޮންނަނީ، އަޅުގަނޑުމެން މި ބޭނުންވާ ކަންކަން ނުހިމެނި، އެހެން ކަންކަން ހިމެނިފަ. މާނަޔަކީ އެގޮތަށް އެ ތަފްސީލުކޮށް، އެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް ބަހާލަން ފުރުސަތު ދިނީމަވެސް މި ވަނީ އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުންނަށް ނޫނީ އަޅުގަނޑުމެންގެ އަތޮޅުތެރޭ ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ ފުރިހަމަ ގޮތަކަށް ނޫން. އެހެން ނަމަވެސް މި ބަޖެޓުގަ މިފަހަރު މިއޮތީ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓަށް ހަމަ ބަލްކުކޮށް ބޮޑު އެމައުންޓެއް ކަނޑައަޅާފަ. އަޅުގަނޑަށް ވޭތުވެދިޔަ އަހަރުތަކުގަ ފެނިގެން މި ދަނީ އަޅުގަނޑުގެ އަތޮޅުތެރޭގެ ރަށްތައް ބޮޑު ކޮންކްރީޓް ޖަންގައްޔަކަށް ހަދާލާފަ އޮންނަ މަންޒަރު. މަސައްކަތްތައް ފަށަނީ، މަގުތައް ހެދުމަށްޓަކާ މަގުތައް ކޮންނަނީ، އިމާރާތްތައް ކުރުމަށްޓަކާ ސްކޫލް ގޯތިތެރެ ކޮންނަނީ، މަސައްކަތް ފަށަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ މުސްކުޅި ކާފައިންނަށް މާމައިންނަށް ހިނގާ ބިނގާ އުޅެވޭ ގޮތަކަށް ނޫން ރަށުތެރޭ ކަންތައްތައް މި ވެގެން ދަނީކީ. އެއީ މިފަދަ ޕްރޮޖެކްޓްތަކެއް ފަށާ ނުނިމި 5 އަހަރު ވެގެން ދާއިރުވެސް އަދި 10 އަހަރު ވެގެން ދާއިރުވެސް އެކަން އެގޮތަށް އޮންނާތީވެ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ މިފަހަރު މި ބަޖެޓުގަ ހިމެނިފަ މިއަންނަ އޮންނަ ގޮތަކީ އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް. އެއީ އަޅުގަނޑުމެންނަށް އެ ޕްރޮޖެކްޓެއް ފަށާގެން އެ އަހަރު ތެރޭގަ އެ ޕްރޮޖެކްޓެއް ނިންމާލެވޭނެ ކަމުގެ ޔަގީންކަން މި ބަޖެޓުން އަޅުގަނޑަށް އެބަ ހާމަވެގެން ދޭ. އެހެންމަ އަޅުގަނޑު މި ބަޖެޓަށް ވަރަށް ތާއީދު ކުރަން. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ބަޖެޓުގަ މި ކަނޑައެޅިފައިވާ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދާއިރާތަކަށް ވަރަށް ފުރިހަމަޔަށް ކަންކަން ވެގެން މަގުފަހިވެގެން ދާނެ ކަމަށް. އަދި އަޅުގަނޑު މި ބަޖެޓާ ބެހޭގޮތުން އެންމެ ފުރަތަމަ ބޯހިޔާވަހިކަމާ ބެހޭގޮތުން އެއްޗެއް ބުނެލާހެން އޮތީ، މި ބަޖެޓުގެ މައިގަނޑު އެއް ކަމަކީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ ބޮޑު ވައުދު އެއީ ބޯހިޔާވަހިކަން. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފަހިކޮށްދިނުމުގެ ވާހަކަ. އަދި މި ބަޖެޓު މީ މައިގަނޑު ގޮތަކަށް ބޯހިޔާވަހިކަމުގެ ބަޖެޓެކޭ އަޅުގަނޑަށް ބުނެވިދާނެ. އެހެންމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އެންމެ އުފާވެރިކަން ގެނެސްދޭނެ އެއްކަމަކީ އެކަން ހާސިލްވެގެން ދިޔުން. އެހެންމަ ބޯހިޔާވަހިކަމުގެ މި ބަޖެޓު ކަނޑައެޅިފައިވާ ނިސްބަތުން ބަލާކަމަށް ވަނީ ނަމަ، އެއީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އުފާ ފާގަތިކަން ގެނެސްދޭނެ ކަމެއް ކަމާމެދު ޝައްކެއް ނުކުރަން. އާދެ، ދެން އަޅުގަނޑު ދާއިރާއަށް ބަލާލާއިރު، އަޅުގަނޑު ދާއިރާގަ މި ހިމެނެނީ އެ ދެ ރަށެއް. އެއީ ތިމަރަފުށި ދާއިރާ، ތިމަރަފުއްޓާ ވޭމަންޑު. ތިމަރަފުއްޓަކީ 3000 މަތީގެ އާބާދީ ދިރިއުޅެމުންދާ ރަށެއް. 3000 މަތީގެ އާބާދީ އޮންނަ ރަށެއް، އަދި ބޮޑު ރަށެއް މިހާރު ބިން ހިއްކާ އަދި އެއާޕޯޓެއް އޮންނަ ރަށެއްވެސްމެ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބަޖެޓްގެ ތެރެއިން ޕީއެސްއައިޕީ ކަނޑައެޅިފައިވާ އަދަދު ތެރެއިން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ މި ސަރުކާރުން އަޅުގަނޑަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް، އަދި އަޅުގަނޑު ވަކާލާތުވެސް ކުރާނީ އެކަން އެގޮތަށް ވެގެން ދިޔުމަށް. އާދެ، މިގޮތުން ތިމަރަފުއްޓަށް އަޅުގަނޑު މިފަހަރު މި ސަރުކާރު ތެރެއިން މި 5 އަހަރު ތެރޭގަ ކުރަން ބޭނުންވާ، އަޅުގަނޑު ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ތިމަރަފުއްޓަކީ ވަރަށް ގިނަ އޮޑިދޯނިފަހަރު ގެންގުޅޭ ތަނަކަށް ވާތީވެ، އާ ރަނގަޅު ބަނދަރެއް އެބަ އޮންނަން ޖެހޭ. އަދި ސަރަހައްދަކީ ޓޫރިޒަމް ސަރަހައްދަކަށް ވެފަ، މޫސުމީ ދުވަސްވަރުގަ 10 ޔޮޓު ނޫނީ 11 ޔޮޓު އައިސް، ބަނދަރު ޖަހާ ސަރަހައްދަކަށް ވީމަ، އެތަނުގަ ރަނގަޅު ބަނދަރެއް އޮތުމަކީ އެއީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ހަމަ އެއާއެކު ތިމަރަފުށީ އެއާޕޯޓަކީ މިހާތަނަށް ވޭތުވެދިޔަ ތަނުގަ، އެއާ އެމްބިއުލެންސް އެންމެ ގިނައިން ބަލިމީހުން ދަތުރުކުރުމަށްޓަކާ ޖައްސާ އެއާޕޯޓު. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله.